พี่น้อง ช่วงนี้เฮาอยู่ในช่วงการไว้อาลัยกับการเสด็จสวรรคตของสมเด็จพระนางเจ้าสิริกิติ์ สมเด็จพระบรมราชินีนาถ สมเด็จพระบรมราชชนนีพันปีหลวง พี่น้องเอ๋ย ทางศิลปินหมอลำเฮาก็ต้องปรับต้องเปลี่ยนเนาะ ตั้งแต่ข่าวออกมาใหม่ๆ โอ้ย สับสนกัน บางคนก็ว่าเพิ่นห้ามแสดง เพิ่นให้ลดลง เพิ่นให้ความตามลักษณะความเหมาะสม เข้าใจสับสนกันตอนแรกนะพี่น้องเอ๋ย ผู้ลางคนเข้าใจว่าเพิ่นให้งดไปเลย พะนะว่าให้รัฐบาลสั่งให้งดไปเลย พะนะว่านั่นน่ะ ศิลปินหมอลำก็ออกมาโพสต์แสดงความคิดเห็น อีพ่อวีรพงษ์ วงศ์ศิลป์ ศิลปินผู้ไทย ลาวว่าจั่งซี้ล่ะ ตั้งสติเกือบ 30 นาที ถึงคิดได้แล้วปล่อยวาง ว่าซั่นว่านั่นน่ะ อีพ่อดาบ ส ปฐม บันเทิงศิลป์ ลาวว่าจั่งซี้ว่า สิเฮ็ดจั่งใดน้อบัดเนี่ย สิย่างไปจั่งใดน้อ ว่าซั่นว่านั่นน่ะ บอสตั้ม เกรียงไกร อิสานศิลป์ ก็มาบอกว่า ถ้าเราคิดว่าหนักหนา ที่ผ่านมาก็หนักหนาไม่น้อย ยังผ่านมาได้ ครั้งนี้เราก็จะผ่านไปได้เช่นกันครับ มีสติปรับตัวและผ่านไปด้วยกันนะครับ พี่น้องหมอลำ ว่าซั่นว่านั่นน่ะ บัดนี้นายห้างประจักษ์ชัย นายห้างไหทองคำ ก็มาว่าจั่งซี้ล่ะ นายห้างไหขอความร่วมมือนักร้อง นักดนตรี แดนเซอร์ มือมิก คนขับรถตู้ แบ็กสเตจ ทุกคนให้กลับไปตั้งหลักตั้งสติที่บ้านเกิดก่อน หรือจะไปประกอบอาชีพอื่นรอก่อน ตามความเหมาะสม ว่าซั่น นายห้างประจักษ์ชัยว่าจั่งซี้พี่น้องเอ๋ย แต่หลังจากมันมีความชัดเจนเนาะ สิพากันตีความไปต่างๆ นานาว่ารัฐบาลสั่งห้ามน่ะ ความจริงรัฐบาลบ่ได้สั่งห้ามเด้พี่น้อง รัฐบาลมีประกาศกิจจานุเบกษาแค่สองข้อ ข้อหนึ่งคือให้ลดธงลงครึ่งเสา ข้อสองให้ข้าราชการพนักงานรัฐวิสาหกิจเจ้าหน้าที่ของรัฐไว้ทุกข์เป็นเวลา 1 ปี สำหรับประชาชนคนธรรมดาตามความเหมาะสม ว่าซั่นว่านั่นน่ะ แต่ก็มีทิ้งท้ายมาว่า สำหรับความรื่นเริงบันเทิงศิลป์ ขอความร่วมมือ บ่แม่นห้ามดิ ขอความร่วมมือ ถ้างดได้ให้งด งดหรือลด ถ้างดบ่ได้ให้ลด ตามความเหมาะสม เป็นเวลา 30 วัน 30 วันเด้อ หลังจากชัดเจนแล้วพี่น้องเอ๋ย หมอลำคณะต่างๆ ก็มาประกาศลักษณะเดียวกันเลย ข้อความเดียวกันหลายคณะน่ะ บ่ว่าสิเป็นปฐม บ่ว่าสิเป็นซานเล้าบันเทิงศิลป์ บ่ว่าสิเป็นระเบียบ บ่ว่าสิเป็นคำผุนร่วมมิตร ประกาศเดียวกันบอกว่าประกาศ หมอลำคณะระเบียบวาทะศิลป์ คณะซานเล้าบันเทิงศิลป์ คณะปฐมบันเทิงศิลป์ คณะคำผุนร่วมมิตร น้อมถวายความอาลัย สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง สำนึกในพระมหากรุณาธิคุณอย่างหาที่สุดมิได้ เรียนแจ้งไปยังเจ้าภาพทุกคณะ คิวงานการแสดงหมอลำยังดำเนินงานแสดงตามปกติ ในช่วงเวลาที่พสกนิกรไทยโศกเศร้าเสียใจ ทางคณะมีการปรับรูปแบบการแสดงอย่างเหมาะสม และขอความร่วมมือท่านที่มาชมแสดงทุกท่าน งดบันทึกภาพวิดีโอ โพสต์ลงโซเชียลทุกช่อง งดบันทึกภาพและวิดีโอลงโซเชียลทุกช่องเด้อ ผู้ใดไปเบิ่งหมอลำช่วงเนี่ยพี่น้องเอ๋ย ทางคณะของดนำเสนอเผยแพร่ผลงานเพื่อเป็นการแสดงความไว้อาลัย หลักๆ ก็ลงชื่อระเบียบวาทะศิลป์ ซานเล้าบันเทิงศิลป์ ปฐมบันเทิงศิลป์ คำผุนร่วมมิตร ที่ข้อยเห็นน่ะ หลายๆ คณะสิเป็นลักษณะเดียวกัน คือว่าบ่ให้มีการถ่ายคลิป แล้วก็บ่มีการถ่ายทอดสดอะไรทั้งไม่ทั้งสิ้น ผู้จัดการยุ้ย วงแพรวพราวแสงทอง ก็คือกันว่ายังเล่นปกติ แต่มีคำสั่ง แต่ว่าให้งดไลฟ์สด งดถ่ายคลิป งดเผยแพร่การแสดง ว่าซั่นว่า บ่ให้ถ่าย บ่ให้ถ่าย พี่น้องเอ๋ย บอย ศิริชัย ก็มาเว้าคือกัน คิวการแสดงตามตารางยังปกติ เจ้าภาพติดตามเตรียมงานไว้ มีการปรับแปลงรูปแบบอย่างเหมาะสม แต่ว่างดการนำเสนอวิดีโอผ่านทางสื่อออนไลน์ทุกช่อง พะนะว่านะ งดการเผยแพร่ภาพนิ่งและวิดีโอ บอย ศิริชัย ก็ว่าคือกันพี่น้องเอ๋ย ทางโจ ยมนินทร์ ว่าจั่งซี้ละ วันนี้หมายความว่าวันที่ 25 วันที่ 25 ยังมีคอนเสิร์ตหรือหมอลำแสดงเป็นบางคณะ แต่เพิ่นก็ปรับตามความเหมาะสม ส่วนสาวน้อยคืนนี้ยกเลิก สาวน้อยบ่แสดงวันที่ 15 นะ และงานพรุ่งนี้เจ้าภาพบ่ได้ยกเลิก และงานยังจัด ส่วนทางวงกำลังหาทางออกเพื่อความเหมาะสม รอฟังข่าวนะครับ เดี๋ยวมาแจ้ง พะนะว่าวันที่ 25 นั้นยกเลิก แต่วันที่ 26 นั้น ยังแสดงอยู่พี่น้อง แต่ก็แสดงในความเหมาะสมนั่นล่ะ ไหมไทยหัวใจศิลป์มาว่าจั่งซี้ล่ะ เจ้าภาพท่านไหนที่ไม่สามารถจัดงานได้ สามารถเลื่อนงานออกไปได้ โดยที่มัดจำของท่านยังอยู่ และไม่มีค่าใช้จ่ายใดๆ เพิ่มเติม ไม่บวกเพิ่ม เคยจ้างเท่าใดก็จ้างเท่านั้น เจ้าภาพผู้ใดอยากเลื่อนก็ให้บอกมา ค่ามัดจำก็บ่ได้ว่าสิริบ ยังอยู่คือเก่า จ้างเท่าใดก็จ้างเท่าเดิม บ่ได้คิดเพิ่ม ว่าซั่นว่านะ เพราะว่าช่วงนี้บางคนก็อยากงดเนาะ พี่น้องเอ๋ย นี่ละ การแสดงของหมอลำเพิ่นก็ปรับตามความเหมาะสม ยังแสดงได้อยู่ เพิ่นบ่ได้สั่งห้าม แต่ว่าให้งดถ่ายภาพ งดถ่ายวิดีโอ งดถ่ายทอดสด ทั้งเจ้าของคณะเองและท่านผู้ชมเองเด้อ บางคณะก็สิมีการใส่ผ้าดำ ใส่ชุดสีดำ คาดผ้าสีดำ เพื่อแสดงความไว้อาลัยอย่างเหมาะสม พี่น้องเอ๋ย เป็นการเคลื่อนไหวทางวงการหมอลำเฮาเนาะ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ